First of all, thanks to all my students for your increase and interest to watch my channel. Dear students, if you are not sure which sounds you need to work, consonants, vowels, or monophthongs, or diphthongs, వీటిలో ఏది నేను ప్రాక్టీస్ చేయాలి, ఏది నాకు అవసరం అనేది నీకు ఖచ్చితంగా తెలియకపోతే యూ షుడ్ ప్రాక్టీస్ వన్ బై వన్ ఫ్రమ్ యువర్ వర్క్ బుక్. ఒక్కొక్కటి అన్ని ప్రాక్టీస్ చేసుకుంటూ వెళ్ళండి. డియర్ స్టూడెంట్స్, వాట్ ఆర్ ద ఫ్రీక్వెంట్ సైలెంట్ కాన్జనెంట్స్? ఎక్కువగా తరచుగా సైలెంట్ కాన్జనెంట్స్గా వచ్చేటువంటి కాన్జనెంట్స్ ఏంటి అనేది మీరు ప్రాక్టీస్ చేసేటప్పుడే కొంచెం ఆలోచించుకుంటూ ప్రాక్టీస్ చేయండి. జనరల్లీ ఆర్ చాలా ఎక్కువ సార్లు సైలెంట్ వస్తుంది. చూస్తే ఫార్మర్, ఫామ్, వామ్ ఇలాంటి వర్డ్స్లో. అదేవిధంగా టీ సైలెంట్ ఎట్లా వస్తుంది? టీ కూడా చాలా చోట్ల సైలెంట్ లెటర్ అనమాట. విజిల్ ఇట్లాంటి వాటిల్లో. అదేవిధంగా ఎల్ చాలా వాటిల్లో సైలెంట్. టాకు, వాకు, పాము ఇలాంటి వాటిలో. అదేవిధంగా జిహెచ్ ఈ లెటర్స్ కూడా సైలెంట్. రఫ్, టఫ్ ఇలాంటి వాటిలో. కానీ గోస్ట్ ఇలాంటి వాటిలో సైలెంట్ కాదు. సో ఈ జిహెచ్ సౌండ్ని చాలా ఇంపార్టెంట్ సౌండ్గా మీరు ప్రాక్టీస్ చేయాలి. అదేవిధంగా టీహెచ్ సౌండ్, ఈ టీహెచ్ సౌండ్స్ ఉండేటువంటి దా, తా లాంటి శబ్దాలను ప్రాక్టీస్ చేయాలి. లుక్ స్టూడెంట్స్, మీరు ఆడ్ సౌండ్స్లోకి వచ్చినప్పుడు వీటిని ప్రాక్టీస్ చేయాలంటే ముందు ఇంగ్లీష్ భాష, ఇంగ్లీష్ లాంగ్వేజ్ గురించి మీరు కొంత తెలుసుకోవాలి. ఎందుకంటే తేనె తీయగా ఉంటుందని చెప్తే అర్థం కాదు కదా, తిని చూస్తేనే ఆ రుచి అర్థం అవుతుంది. అదేవిధంగా మీరు ఇంగ్లీష్ భాష యొక్క రూపాన్ని చూసినప్పుడు మాత్రమే మీకు ఈ ఆడ్ సౌండ్స్ లాంటి టాపిక్స్ అర్థం అవుతాయన్నమాట. Now let us see some exercises for extra contrast practice covering some more usual sounds. Dear students, every student has different problems, so you should work on the questions with the sounds that you find difficult. అందరికీ ఒకే రకమైనటువంటి ప్రాబ్లం ఉండదండి. ఒక్కొక్కరు ఒక్కో ఏరియాలో డల్గా ఉంటారు. కాబట్టి మీరు ఎక్కడ డల్ అనుకుంటే అక్కడ సౌండ్స్ని ప్రాక్టీస్ చేయండి ఎక్కువగా. Now let us check our understanding with vowel sounds, especially vowel sounds. Look students, here మనం కొన్ని vowel sounds ని చూద్దాం. ఇక్కడ సేమ్ సౌండ్, డిఫరెంట్ స్పెల్లింగ్. సౌండ్ ఈజ్ సేమ్ బట్ స్పెల్లింగ్ ఈజ్ డిఫరెంట్. అది ఎలాగో చూడండి. ఇక్కడ వోవెల్ ఈ అనేటువంటిది, ద వోవెల్ ఉంది కదా, ఈ అనేటువంటి వోవెల్, ఈ ఈ అనేటువంటి సౌండ్కి స్పెల్లింగ్ ఎలా ఉంటుందో చూడండి, ఎన్ని రకాలుగా ఉంటుందో. బీట్, బిఈటి బీట్, బిఈఏటి బీట్, డిఈఎన్ఈ డీన్, ఎఫ్ఐఎఫ్ ఫీఫ్, లేకుంటే థీఫ్ అనుకోవచ్చు. అదేవిధంగా రిసీవ్, కీ, రొటీన్. సో ఈ ఆల్ వర్డ్స్ వీటన్నిటిలో కూడా ఈ అనే సౌండ్ ఉంది, మీరు గమనించండి. ఈ అంటే ఈ అనే సౌండ్ షార్ట్ ఈ కాదు, ఈ ఈ అనేటువంటి ఈ అనేటువంటి సౌండ్ వర్డ్లో ఎన్ని రకాలుగా వస్తుంది. మామూలుగా మనం రెండు ఈలు పక్క పక్కనే వస్తే ఈ అనుకుంటాం, కానీ ఈఏ కలిసిన ఈ వస్తుంది. కొన్ని చోట్ల ఇలాంటి పదాల్లో ఒక్క ఈ ఉన్నా కూడా ఈ వస్తుంది. కొన్ని వర్డ్స్లో ఇలా ఉన్నప్పుడు కూడా ఈ వస్తుంది, ఐఈ ఉన్నప్పుడు కూడా. ఇకపోతే ఈఐ ఉన్నా కూడా కొన్ని వర్డ్స్లో ఈ అని పలకాల్సి వస్తుంది. అదేవిధంగా ఈ వై కూడా ఈ శబ్దాన్ని ఇస్తుంది చాలా చోట్ల. అదేవిధంగా ఇలాంటి సందర్భాల్లో కూడా ఒక్క ఐ మాత్రమే ఉన్నా కూడా ఈ బీట్, బీట్, డీన్, ఫీఫ్, రిసీవ్, కీ, రొటీన్. ఇక్కడ ఈ వొవెల్స్ అనేవి
ఏదైనా కూడా ఈ సౌండ్ని ఇవ్వడం జరుగుతుంది. అంటే ఇలా ఒంటరిగా ఈ వచ్చినా కూడా ఈ సౌండ్ వస్తుంది కొన్ని చోట్ల. సో నేను అందుకే నా ప్రీవియస్ వీడియోలో ఇంగ్లీష్ భాష గురించి నేను కొంచెం పరిచయం చేశాను. అసలు ఆడ్ సౌండ్స్ ప్రాక్టీస్ చేయాలంటే ఇంగ్లీష్ భాష ఎలా ఉంటుందో మనకు తెలియాలి. సో మీరు నా ప్రీవియస్ వీడియో కూడా చూడండి. తక్కువ లెటర్స్ ఎక్కువ శబ్దాలను ఇవ్వటానికి ఏ విధంగా అనేది నేను చెప్పాను అక్కడ. సో ఇప్పుడు కాన్సనెంట్ జా జా ఈ జా సౌండ్ని చూద్దాం. ఈ కాన్సనెంట్ జా అనే సౌండ్కి ఇప్పుడు ఈకి ఎన్ని రకాల వొవెల్స్ కలిసి ఈ అనే సౌండ్ ఇచ్చాయో అదేవిధంగా ఈ హల్లు శబ్దం అయినటువంటి కాన్సనెంట్ జా అనే దానికి కూడా రకరకాల స్పెల్లింగ్స్ ఉన్నాయి. అంటే సౌండ్ ఈజ్ సేమ్, స్పెల్లింగ్ ఈజ్ డిఫరెంట్. సో జా యాజ్ ఇన్ జగ్, జా యాజ్ ఇన్ జెస్చర్, జా యాజ్ ఇన్ judge, ja as in suggest, ja as in adjust, ja as in grandeur, ja as in soldier, ja as in sandwich. సో ఇవన్నీ కూడా ఇది ఒక్కటి కొంతమంది మాత్రమే జా పలుకుతారు, శాండ్విచ్ అని. మిగతావన్నీ కూడా మనం ఖచ్చితంగా జా అనే సౌండే పలకాలి వీటన్నిటిలో కూడా. అంటే ఒక జా అనేటువంటి తెలుగులో ఒక జా అనేటువంటి అక్షరానికి ఇంగ్లీష్లో అదే మనమైతే ఒక జా రాస్తాం తెలుగులో జా అనే శబ్దానికి. కానీ ఇంగ్లీష్లో చూడండి ఎన్ని రకాలుగా స్పెల్లింగ్స్ ఉన్నాయో. సో ఈ వర్డ్స్ ఏ వచ్చినా కూడా మీరు ఈ జీ అనేటువంటి సౌండ్కి జాగా గుర్తించండి. చూడండి అన్నిట్లో జీ ఉంది, జీ జీ జీ. సో జీ కాకుండా కూడా కొన్ని చోట్ల జా సౌండ్ ఎలా వస్తుందో కూడా మీరు గమనించుకోండి. సో ఇవన్నీ కూడా కాన్సనెంట్స్ విషయం అన్నమాట. కాన్సనెంట్స్ విషయంలో మనం ఇప్పుడు చూస్తున్నాం హల్లుల శబ్దాల్లో ఎలా డిఫరెన్స్ ఇస్తున్నాయి అనేది. సో మీరు ఆడ్ సౌండ్స్ ప్రాక్టీస్ చేయడం అంటే ఇప్పుడు ఇలాంటి వర్డ్స్ ఏవి ఇచ్చినా కూడా మీకు ఈ విషయం తెలిస్తేనే మీరు చేయగలరు. The most important useful words with correct pronunciation. How to pronounce the most useful words with correct pronunciation అనేటువంటిదే ఈ ఆడ్ సౌండ్స్ కింద కవరేజ్ చేసేటువంటి ఒక ముఖ్యమైనటువంటి ప్రాసెస్ అన్నమాట. అంటే మనకి నిత్య జీవితంలో ఇన్ అవర్ డైలీ లైఫ్ సో మెనీ వర్డ్స్ వి యూజ్ ఇన్ అవర్ డైలీ లైఫ్, బట్ వాట్ ఈస్ ద కరెక్ట్ ప్రొనౌన్సియేషన్? But what is the correct pronunciation of the most useful words? We don't know. So the problem is solved here by practicing more odd sounds under this question number 18. Okay. ఇప్పుడు నేను మీకు మరికొన్ని కాన్సనెంట్ సౌండ్స్ని పరిచయం చేస్తాను. చూడండి ఇక్కడ సి లెటర్ అండర్లైన్ చేశారు. సో చెక్, చౌక్, క్వైర్. సో ఇక్కడ సిహెచ్ అనేటువంటి ఈ సౌండ్ క్వైర్, కా సౌండ్ ఇచ్చింది క్వైర్. సో ఆడ్ వర్డ్ ఈజ్ క్వైర్. క్వైర్ అంటే ఒక పాటగాళ్ళ బృందాన్ని క్వైర్ అంటాం అనమాట ఇంగ్లీష్లో. ఇకపోతే చౌక్ అంటే చక్రాల కింద ఉంచేటువంటి మేకు, చౌక్. సో ఇక్కడ చా సౌండ్, ఇక్కడ చా సౌండ్, ఇక్కడ మాత్రం క్వా సౌండ్ వచ్చింది. సో ఆన్సర్ ఈజ్ క్వైర్. నెక్స్ట్ థండర్, ఆథర్, రాదర్. సో రాదర్ అనే చోట ఇక్కడ టీహెచ్ దా సౌండ్ ఇచ్చింది. సో ఆన్సర్ ఈజ్ రాదర్. అదేవిధంగా పెన్, పెంగ్విన్, పెన్సిల్, ఎన్ అండర్లైన్ చేశారు. సో ఇక్కడ పెంగ్విన్ ఇంగ్ వచ్చింది, ఎన్ జీ కలిసినటువంటి ఇంగ్ సౌండ్ వచ్చింది కాబట్టి ఆన్సర్ ఈజ్ పెంగ్విన్. నెక్స్ట్ కాన్సనెంట్ సౌండ్స్ మాత్రమే మనం ఇప్పుడు చూస్తున్నాం. కట్, కార్, సెల్. సెల్ ఈజ్ ఆన్సర్. సా వచ్చింది, ఇక్కడ కార్, ఇక్కడ కార్ వచ్చింది, కా సౌండ్ వచ్చింది. సో ఆన్సర్ ఈజ్ సెల్. ఇక్కడ చూస్తే కోల్డ్, కోల్, సెలరీ. సో ఇక్కడ సా సౌండ్ వచ్చింది కాబట్టి ఆన్సర్ ఈజ్ సెలరీ. నెక్స్ట్ కాన్సనెంట్ సౌండ్స్ ఉండే ఇక్కడ ఇది
వొవెల్ సౌండ్ కౌ, బౌల్, లో. సో బౌల్, లో. ఇక్కడ ఓ సౌండ్ వస్తుంది అనమాట. ఈ రెండిట్లో ఓ సౌండ్ వస్తుంది, ఈ ఓడబ్ల్యూ కాంబినేషను. సో ఇక్కడ అండర్లైన్ చేస్తుంది లెటర్ ఓ, డబ్ల్యూ. సో లో అంటే ఓ, బౌల్. సో కొంతమంది నేటివ్ స్పీకర్స్ ఆఫ్ బ్రిటిష్ అండ్ అమెరికన్స్ ఇది కూడా ఔ అని పలుకుతారు. సో ఏది ఏమైనా ఆన్సర్ ఈజ్ కౌ. ఆడ్ వర్డ్ ఈజ్ కౌ. కౌలో ఊ ఊ పలుకుతుంది అనమాట. డబ్ల్యూ అనేది ఊ పలుకుతుంది. సో ఆన్సర్ ఈజ్ కౌ. ఇక్కడ ఊ పలకదు. బౌల్ అంటే ఔ అయినా పలుకుతుంది, లేదంటే ఓ అయినా పలుకుతుంది, కానీ ఊ పలకదు. బౌల్ కాదు, బౌల్ అన్నాను. బౌల్ ఔ కానీ ఓ కానీ పలుకుతుంది. అంటే కొంతమంది అమెరికన్స్ దీన్ని ఓగా పలికితే, కొంతమంది బ్రిటిషర్స్ ఔగా పలుకుతారు. కానీ ఊ అనేటువంటిది లేదు ఇక్కడ. ఇకపోతే లో, లోలో కూడా ఓ సౌండ్ మాత్రమే ఉంది. సో కౌ అనేటువంటి ఇక్కడ మాత్రమే ఊ సౌండ్ ఉందన్నమాట. ఖా, ఊ, ఖావ్, ఊ, ఖావ్. సో దట్ ఈజ్ ఆన్సర్. సో ఇలాంటి మోర్ కన్ఫ్యూజ్డ్ వర్డ్స్ మనం చాలా జాగ్రత్త చేయాలి. కాకపోతే ఇది మనం చెప్పుకున్నది టీహెచ్ సౌండ్. ఫేదర్, ఫాదర్, ట్రూత్. ఆన్సర్ ఈస్ ట్రూత్. దా సౌండ్ వచ్చింది ఇక్కడ, ఇక్కడ దా సౌండ్ వచ్చింది. సో నెక్స్ట్ కాన్సనెంట్ సౌండ్ ష్యూర్, షుగర్, లేజర్. ష్యూర్, షుగర్ ఈ రెండిట్లో షా సౌండ్ వచ్చింది, లేజర్లో జా సౌండ్ వచ్చింది. సో ఆన్సర్ ఈజ్ లేజర్. నెక్స్ట్ కాన్సనెంట్ సౌండ్ జెన్యూన్, జెంట్, గెస్ట్. జెన్యూన్, జెంట్ ఈ జే సౌండ్ వచ్చింది. జెన్యూన్, జెంట్. ఇక్కడ మాత్రం గెస్ట్, గా సౌండ్ వచ్చింది. సో ఆన్సర్ ఈజ్ గెస్ట్. నెక్స్ట్ టీని అండర్లైన్ చేశారు చూడండి. కల్చర్, వల్చర్, వోల్టేజ్. ఇక్కడ టీకి చా సౌండ్ వచ్చింది. వల్చర్, కల్చర్. ఇక్కడ మాత్రం వోల్టేజ్, టే, టా సౌండ్ వచ్చింది. సో ఆన్సర్ ఇస్ వోల్టేజ్. ఇక్కడ చూడండి క్లోజ్, క్లోన్, కవర్. అంటే మూడిట్లో సీకి ఒకటే సౌండ్ వచ్చింది, కా సౌండే. క్లోజ్, క్లోన్, కవర్. అయితే ఇక్కడ ఆడ్ వర్డ్ ఏంటి, ఇక్కడ ఎలా కనుక్కోవాలి అంటే మూడిట్లో కా సౌండ్ ఇచ్చింది, కాగుణింతుల సౌండే, కానీ ఒకటి ఆడ్ వర్డ్ ఉంది. ఎలా కనుక్కోవాలంటే పక్కన ఓ అనేటువంటి కన్సోనెంట్ పక్కన ఓ అనేటువంటి ఓవెల్ చేరినప్పుడు రెండిటికి ఒకటే శబ్దం వస్తుంది, ఒకదానికి తేడాగా శబ్దం వస్తుంది. సో ఇప్పుడు మనం చూడాల్సింది వాస్తవానికి సీని కాదు, పక్కన ఉన్నటువంటి ఓని కలుపుకొని సీని చూస్తే అప్పుడు ఈ సి సౌండ్ మనకు అర్థమవుతుంది. అంటే ఇక్కడ క్లోజు, క్లోన్. కాకోత్వం ఇస్తే క్లోజ్, కాకోత్వం ఇస్తే క్లోన్. ఇక్కడ మాత్రం కవర్, కా మాత్రమే ఉంది, ఓత్తోలు గీతోలు లేవు. సో ఆన్సర్ ఈజ్ ఇది కవర్. అంటే ఇక్కడ మీరు అండర్లైన్ చేసినటువంటి లెటర్ గురించి ఆలోచించకూడదు, వెంటనే పక్కన ఉన్నటువంటి ఓవెల్ సౌండ్ గురించి తీసుకోవాలి. ఒకవేళ ఈ మూడు ఒకే రకంగా ఉన్నప్పుడు మాత్రమే ఇది మనం ఈ ఓవెల్ని పరిగణలోకి తీసుకోవాలన్నమాట. కాన్సనెంట్ సౌండ్స్ మాత్రం మూడిట్లో ఒకే విధంగా ఉంది. 3 వర్డ్స్లో 3 వర్డ్స్లో ఒకే కాన్సనెంట్ సౌండ్. కానీ వొవెల్ సౌండ్ చేరటం వల్ల ఈ కాన్సనెంట్కి గుణింతం మారుతుంది. అంటే ఇక్కడ మీరు చూసుకోవాల్సింది ఏంటంటే ఈ మూడి సౌండ్ ఒకే విధంగా ఉన్నప్పుడు వెంటనే మీరు పక్కనే ఉన్న వొవెల్ని కలుపుకొని చూస్తే గుణింతం అర్థమవుతుంది. సో వొవెల్ కలిసినప్పుడు వచ్చే సౌండ్ మనకి లెక్క అన్నమాట. నెక్స్ట్ కాన్సనెంట్ సౌండ్ చూడండి. ఇక్కడ టైపాయిడ్, టైప్, 20. సో వైని అండర్లైన్ చేశారు. టైపాయిడ్, టై ఐ సౌండ్ వచ్చింది, టైప్ ఐ సౌండ్ వచ్చింది, 20 ఈ సౌండ్ వచ్చింది, ఇక్కడ వై ఈ సౌండ్ వచ్చింది. సో ఆన్సర్ ఈజ్ 20. అదేవిధంగా ట్విట్టర్, టూ, ట్వైన్. ఇక్కడ కూడా డబ్ల్యూ సౌండ్ మాత్రమే మనం ఇక్కడ చూడాలి, ఓవెల్తో సంబంధం లేదు, ఈ ఓవెల్ లెటర్స్తో సంబంధం లేదు. ట్విట్టర్, టూ, ట్వైన్. సో ఆన్సర్ ఈజ్ 2. 2లో మనకి ఎలాంటి వా సౌండ్ కానీ పలకడం లేదన్నమాట. ట్వైన్, ట్వైన్ అన్నప్పుడు వా సౌండ్ వచ్చింది, ట్వైన్. ట్విట్టర్లో ట్వీ వా సౌండ్ వచ్చింది. సో ఆన్సర్ ఈజ్ 2.
అదేవిధంగా వాల్నట్, వ్యాగన్, రెచ్. ఇక్కడ డబ్ల్యూ సైలెంట్, రెచ్ అంటాం, వ్రెచ్ అనం, వ్రెచ్ అని అనం అనమాట. సో డబ్ల్యూ ఇక్కడ సైలెంట్ కాబట్టి ఇది ఆడ్ వర్డ్ అయింది. సో మీరు సైలెంట్ లెటర్స్ని ప్రాక్టీస్ చేయాల్సినటువంటి అవసరం చాలా ఉంది. ఇదే విధంగా డిస్ట్రాయ్, డౌరీ, హానీ. డౌరీ, హానీ ఈ రెండిట్లో వై సౌండ్ ఈ వచ్చింది, డౌరీ, హానీ. కానీ డిస్ట్రాయ్ ఐ సౌండ్ వచ్చింది ఇక్కడ వైకి. సో ఆన్సర్ ఇస్ డిస్ట్రాయ్. డియర్ స్టూడెంట్స్, మనం ఇప్పుడు కాన్సనెంట్స్ విషయానికి వస్తే అన్ని కాన్సనెంట్స్కి డబుల్ సౌండ్స్ ఉండవు. అంటే ఇప్పుడు మనం సి అనేటువంటి కాన్సనెంట్ ఉందనుకోండి, దానికి కా సౌండ్ ఉంది, చా సౌండ్ ఉంది. అండ్ సెల్ ఇలాంటి వర్డ్స్లో సా సౌండ్ కూడా ఉంది. సో ద లెటర్ సి హ్యాస్ 3 kinds ఆఫ్ సౌండ్స్, సా, చా అండ్ కా. సో ఇలాంటి డిఫరెంట్ సౌండ్స్ ఉండేటువంటి సేమ్ కాన్సనెంట్ డిఫరెంట్ సౌండ్స్ ఉండేటువంటివి కొన్ని మాత్రమే ఉన్నాయి, అన్నీ లేవు. ఉదాహరణకి జీ మనం చూడవచ్చు, జీ లెటర్ జీఎం గమ్ అవుతుంది, జీఎం జమ్ అవుతుంది. సో జీ ఒకటి, సి ఒకటి, మనకి డిఫరెంట్ సౌండ్స్ ఉండేటువంటి కాన్సనెంట్ లెటర్స్ అన్నీ లేవు, కొన్ని మాత్రమే. అండ్ ఎస్హెచ్ కలిసినప్పుడు వచ్చేటువంటి సౌండ్. సో ఎస్ సౌండ్, ఎస్ కూడా మనకి డిఫరెంట్ సౌండ్స్ ఉండేటువంటి ఒక కాన్సనెంట్ ఎస్ అనేది. సో ఇప్పుడు రీజన్ ఇలాంటి వర్డ్స్లో జా, రీజన్, ఎస్ జా పలుకుతుంది. సో ఇలాంటి కాన్సనెంట్స్ని మనం కొంచెం గుర్తుపెట్టుకోవాలి. అన్ని కాన్సనెంట్స్కి డిఫరెంట్ సౌండ్స్ అనేవి లేవన్నమాట. అండ్ మరో ఇంపార్టెంట్ కాన్సనెంట్ ఏంటంటే, అనదర్ ఇంపార్టెంట్ కాన్సనెంట్ దట్ హ్యాస్ డిఫరెంట్ సౌండ్స్, ద కాన్సనెంట్స్ టీ అండ్ హెచ్. The combination of the letters T and H has different sounds. Okay. In some words, the sound is ta. In some words, the sound is da. And when we pronounce the article di, the sound is di. So ఆర్టికల్స్లో దా ది అంటాం ఈ టీహెచ్ వర్డ్స్ని. అలా కాకుండా ఆర్టికల్స్లో కాకుండా మామూలుగా కొన్ని వర్డ్స్లో ఈ టీహెచ్ అనేటువంటి ఈ రెండు కాంబినేషన్, ఈ రెండు టీహెచ్ అనేటువంటి ఈ రెండు కాన్సనెంట్స్ క్లస్టర్ ఏదైతే ఉందో, ఇది కొన్ని వర్డ్స్లో ఫాదర్, ఫేదర్, వెదర్ ఇలాంటి వర్డ్స్లో దా సౌండ్ ఇస్తుంది. కొన్ని వర్డ్స్లో బర్త్, డెత్, లేదంటే సో మెనీ వర్డ్స్ ఎండింగ్ విత్ టీహెచ్, ఆల్ సౌండ్స్ తా సౌండ్. ఓకే, యాత్, బాత్. సో ఇలా ఇంపార్టెంట్ కాన్సనెంట్ క్లస్టర్ వీ హ్యావ్ టు ప్రాక్టీస్ ద సౌండ్స్ ఆఫ్ ద లెటర్స్ టీహెచ్. ఓకే, ఇక్కడ చూడండి పి సౌండ్ చూద్దాం. ఇక్కడ పి, పెన్, పన్, సామ్. సో ఇక్కడ పి సైలెంట్, సామ్ అంటాం కానీ సామ్ అనం. సో ఇది ఆడ్ వర్డ్. అదేవిధంగా పెయిడ్, పెయింట్, పెయిడ్, ఫోన్. ఫోన్ అన్నప్పుడు ఫస్ట్ సౌండ్ వచ్చింది అనమాట, ఫా సౌండ్ వచ్చింది. ఇక్కడ పా సౌండ్, ఇక్కడ ఫా సౌండ్. సో ఆడ్ వర్డ్ ఈజ్ ఫోన్. అదేవిధంగా ఈజీ, ఎండ్, ఈల్. ఈల్ ఈ వచ్చింది, ఈజీలో కూడా ఈ ఉంది, ఎండ్లో ఏ ఉంది. సో ఆడ్ వర్డ్ ఈజ్ ఎండ్. ఫింగర్, డేంజర్, యాంగర్. ఫింగర్లో గా వచ్చింది, ఫింగర్. యాంగర్లో కూడా గా వచ్చింది, ఈ జీ సౌండ్ అనమాట. ఇక్కడ జీ అండర్లైన్ చేస్తారు. కానీ డేంజర్లో జా సౌండ్ వచ్చింది, డేంజర్. సో ఆడ్ వర్డ్ ఈజ్ డేంజర్. ఇక్కడ గా వచ్చింది జీకి, ఇక్కడ జా వచ్చింది. సో ఈ విధంగా మీరు ప్రాక్టీస్ చేయాలి. మ్యూజిక్, బేసిక్, ఫిజిక్స్. ఫిజిక్స్ అన్నప్పుడు జీ సౌండ్ వచ్చింది, ఫిజీ. అదేవిధంగా మ్యూజిక్ అన్నప్పుడు జీ సౌండ్ వచ్చింది, మ్యూజిక్. ఈ రెండిట్లో జీ ఉంది, ఇక్కడ సి వచ్చింది, బేసిక్. సో ఆడ్ వర్డ్ ఈజ్ బేసిక్. కాకపోతే కే సైలెంట్ లెటర్గా వచ్చేటువంటి వర్డ్స్ చూడండి, కే సైలెంట్ అనమాట. నైట్, నైఫ్ అనే చోట ఈ రెండు వర్డ్స్లో కే సైలెంట్. కింగ్ అనే వర్డ్లో మాత్రం కే పలుకుతాం. సో ఆడ్ వర్డ్ ఈజ్ కింగ్.
సో ఇలాగా మీరు కాన్సనెంట్ సౌండ్స్ని ప్రాక్టీస్ చేయాలి. ఇక్కడ ఒక వొవెల్ సౌండ్ ఉంది చూడండి, బ్రీఫ్, డైట్, బ్రీఫ్. ఇక్కడ ఐ అనేటువంటి ఈ డిప్తాంగ్, ఈ కాన్సనెంట్ వొవెల్ సౌండ్ అనేది ఇక్కడ ఈ అనే సౌండ్ వచ్చింది, ఇక్కడ ఈ అనే సౌండ్ వచ్చింది, ఇక్కడ మాత్రం ఐ సౌండ్ వచ్చింది. డైట్, డైట్. సో ఆన్సర్ ఇస్ డైట్. ఇక్కడ ఈ ఉంది, ఇక్కడ ఈ ఉంది, కానీ ఇక్కడ ఐ ఉంది. ఇక్కడ సిహెచ్ సౌండ్ చూడండి, చేంజ్, చారియట్, క్యారెక్టర్. అంటే ఇక్కడ సిహెచ్ సౌండ్స్ తేడాలో ఉంటాయని మనం చెప్పుకున్నాం. సో ఇక్కడ క్యారెక్టర్ అన్నప్పుడు కా సౌండ్ వచ్చింది, ఇక్కడ చారియట్ చేంజ్లో చా సౌండ్ వచ్చింది. అంటే ఈ రెండు ఒకటే, ఇదే ఆడ్ వర్డ్ క్యారెక్టర్. సో ఇక్కడ అండర్లైన్ చేసినటువంటిది హెచ్ అన్నమాట. సో ఇది యాక్చువల్గా ఇది సీని అండర్లైన్ చేయాలి, కానీ హెచ్ని అండర్లైన్ చేశారు. సో ఇలాంటి తేడాలు ఉంటాయి, మీరు గమనించుకోండి జాగ్రత్తగా. సిటీ, సిటీ సెంటర్, కామన్. సిటీ సెంటర్లో సా సౌండ్ వచ్చింది, కామన్లో కా సౌండ్ వచ్చింది. సో ఆన్సర్ ఈస్ కామన్. గమ్, జెమ్, గాల్. ఆన్సర్ ఈస్ జెమ్. కార్న్, ఫామ్, ఫోల్డ్. ఆన్సర్ ఈస్ ఫోల్డ్. కఫ్, పౌచ్, ఫౌండ్. ఆన్సర్ ఈస్ కఫ్. నీట్, లెడ్, మీట్. ఆన్సర్ ఈస్ లెడ్. హోస్ట్, మోస్ట్, లాస్ట్. ఆన్సర్ ఈస్ లాస్ట్. మై డియర్ స్టూడెంట్స్, నేను నా వీడియోస్లో నేను మీకు మోర్ ఎక్సర్సైజెస్ అనేటువంటిది, ప్రాక్టీసింగ్ ఎక్సర్సైజెస్ అనేది ఇవ్వను కాదు, ఇవ్వలేనండి. మోర్ ప్రాక్టీసింగ్ ఎక్సర్సైజెస్ అనేవి మీకు వర్క్ బుక్లో ఉంటాయి. వాట్ ఎవర్ యూ హ్యావ్, ద కైండ్ ఆఫ్ బుక్ ఈజ్ వాట్ ఎవర్ యూ హ్యావ్, ఇట్ హ్యాస్ సమ్ మోర్ ఎక్సర్సైజెస్ ఇన్ దట్ బుక్. మీకు చాలా ఎక్సర్సైజెస్ అనేవి వర్క్ బుక్లో, ఏ వర్క్ బుక్ అయినా మీ దగ్గర ఉందంటే ఒక వర్క్ బుక్ అనేది, దాంట్లో మెనీ ఎక్సర్సైజెస్ ఆర్ అవైలబుల్. బట్ ఒక ట్యూటర్ అనే వ్యక్తి కానీ, ఒక మెంటర్ అనే వ్యక్తి కానీ మీకు దొరకడం కష్టం. సో ఒక టీచర్ ఉన్నప్పుడు మీకు పక్కన ఎలాంటి హెల్ప్ మీరు కోరుకుంటారో అదే నేను నా వీడియోస్లో ఇస్తాను. అంతేగాని మోర్ అండ్ మోర్ ఎక్సర్సైజెస్, ఎగ్జాంపుల్ ఎక్సర్సైజెస్, సెంటెన్సెస్ ఇవ్వడం వల్ల మీకు పెద్దగా ప్రయోజనం ఉండదు. ఎందుకంటే అది ఆల్రెడీ మీ దగ్గర ఉండే బుక్లో ఉంటుంది ఆ ఎక్సర్సైజ్ మొత్తం. అండ్ దట్ ఈజ్ వెరీ హార్డ్ టు మీ. నాకు అది చాలా డిఫికల్ట్ చేయడం, వీడియో చేయడం కూడా చాలా కష్టంగా ఉంటుంది, ప్రతి ఎక్సర్సైజ్ని వీడియో చేయడం అంటే. సో నేను మీకు ఇచ్చేదంతా కూడా గైడెన్స్, ఆల్మోస్ట్ ఆల్ ఎక్కువ గైడెన్సే ఉంటుంది నా సైడ్ నుంచి. థ్యాంక్ యూ.